요즘 환절기 때문에 기침, 가래로 고생하시는 분 많으시죠? 기관지와 폐 건강에 좋은 음식 8가지 지금 바로 알려드릴게요. 첫 번째, 양파와 마늘. 케르세틴과 알리신 성분이 기관지를 보호합니다. 두 번째, 생강. 진저롤 성분이 기침, 가래를 줄여주죠. 세 번째, 배. 루테올린 성분이 항염증 효과로 가래를 감소시킵니다. 네 번째, 사과. 폐와 기관지를 보호하는 케르세틴이 풍부해요. 다섯 번째, 도라지와 더덕. 사포닌이 가래 배출을 도와줍니다. 여섯 번째, 모과. 유기산이 면역력을 높이고요. 일곱 번째, 녹차. 카테킨이 항산화 효과를 냅니다. 집에서 간편하게 도라지청, 배즙, 생강차 같은 제품들도 많이 나와 있으니 활용해보세요. 도움되셨다면 좋아요와 구독 부탁드리고 여러분의 건강 꿀팁도 댓글로 공유해주세요.